ఇంతకుముందు అందరికీ ఆల్మోస్ట్ ప్రతి ఒక్కళ్ళకి మొబైల్‌లో బీప్ అనే ఒక అలర్ట్ అనేది వచ్చింది రైట్. అంటే ఎమర్జెన్సీ అలర్ట్ అనేది వచ్చింది రైట్. సో ఈ ఎమర్జెన్సీ అలర్ట్ ఏంది? ఈ ఎమర్జెన్సీ అలర్ట్ రాగానే ప్రతి ఒక్కళ్ళు షాక్ అయ్యారు. అండ్ కొంతమంది ఏంది అసలు ఏందని ఫోన్ ఏమైనా ఖరాబ్ అయిందా అన్నట్టు కూడా డౌట్ వచ్చింది రైట్. సో ఏందంటే ఫస్ట్ ఈ ఎమర్జెన్సీ అలర్ట్ ఎందుకు వచ్చింది? ఎందుకంటే మన టెలిఫోన్ రెగ్యులేటరీ అథారిటీ ఆఫ్ ఇండియా అనేది ఏం చేస్తుందంటే ఇండియాలో ఉన్న ప్రతి ఒక్కరికి పాన్ ఇండియా మొత్తం అందరికీ ఒకటేసారి ఒక మెసేజ్ అలర్ట్ అనేది పంపిస్తుంది. సో ఈ అలర్ట్ ఎందుకు పంపిస్తుందంటే ఇప్పుడు ఎమర్జెన్సీ టైమ్స్లో ఐదర్ వర్షాలు ఎక్కువ పడ్డప్పుడు ఫ్లడ్స్ కానీ డిజాస్టర్ కానీ ఎర్త్క్వేక్స్ అలాంటివి వచ్చినప్పుడు ఈ ఎమర్జెన్సీ అలర్ట్ పంపించినప్పుడు మనం ఆటోమేటిక్గా సేఫ్ సైడ్ వెళ్ళిపోవాలి అనే ఒక చిన్న కాన్సెప్ట్తో పంపించేస్తుంది అనమాట. ఎందుకంటే ఇంతకుముందు ఎట్లుండే ఎమర్జెన్సీ అలర్ట్స్ రేడియోస్ ఉంటుండే. సో రేడియోస్లో ఎమర్జెన్సీ అలర్ట్ అనేది ఇస్తుండే అండ్ దాన్ని బట్టి అందరు పబ్లిక్ సేఫ్ అవుతుండే. కానీ ఇప్పుడు ప్రతి ఒక్కరి దగ్గర మొబైల్ ఉంటుంది రైట్. సో ఈ మొబైల్ ఉండడం వల్ల ఈ మొబైల్ ప్రతి ఒక్కరు ఇప్పుడు ఎనీ టైం యూజ్ చేస్తూనే ఉంటారు. సో ఆల్వేస్ వాళ్ళ చేతిలో కానీ వాళ్ళ జేబులో కానీ అందుబాటులో ఉంటుంది కాబట్టి సో ఎమర్జెన్సీ అలర్ట్ అనేది పెట్టడం ఇప్పుడు స్టార్ట్ చేసింది.